హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవిందాలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు నిత్యం భగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. శ్లోకే భక్తి నైష్టికీ. హరే కృష్ణ. సో ఈ నిత్యం భాగవత సేవయ, ఎవ్రీడే శ్రీమద్ భాగవతము అనేటువంటి ఈ క్లాసులకు ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మరొకసారి స్వాగతం. సో ఈ క్లాసులో మనము శ్రీమద్ భాగవతము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 6వ అధ్యాయమైనటువంటి బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయుట అనున్నది ఈ అధ్యాయము. సో ఈ అధ్యాయంలో ఇప్పటి వరకు మనము దేవతాది గణం అంటే ఇంద్ర బ్రహ్మ మొదలైనటువంటి వారందరూ కూడా శివుని దగ్గరకు వస్తూ శివుని ఆవాస స్థలమైనటువంటి కైలాసం యొక్క మహోన్నతత్వాన్ని ఇప్పటి వరకు చూసినటువంటిది. ఆ విధంగా చివరికి వారు శివుణ్ణి కూడా వటవృక్షం కింద దర్శించుకొని మరి ఆయన తపస్సులో నిమగ్నమై ఉన్నటువంటి ఆ శివుణ్ణి దర్శించుకోవడము, తదుపరి ఇంద్రాది దేవగణాలందరూ కూడా ముకులిత హస్తులై ఆయనకు వందనాలు అర్పించటము. సో ఆ సమయంలో శివుడు అక్కడికి వచ్చినటువంటి బ్రహ్మదేవునికి వందనాలు అర్పించినటువంటిది. తదుపరి బ్రహ్మ కూడా ఆ విధంగా చేసి బ్రహ్మదేవుడు ఇక వారు వచ్చినటువంటి కార్యాన్ని, ఎందుకంటే అంతకుముందు జరిగినటువంటి సంఘటన మరలా గుర్తు తెచ్చుకొని, ఎందుకంటే శివుడు చాలా సులువుగా ప్రసన్నుడయ్యేటువంటి వాడు, అదే సమయంలో ఆయన తొందరగానే కోపోద్రిక్తుడయ్యేటువంటి వాడు కనుక మరి ఆ విధంగా శివుణ్ణి అప్పుడున్నటువంటి ప్రశాంతమైనటువంటి స్థితిని చూసినా ఈ దేవతలను వీళ్ళు చూసి మరలా అతడు క్రద్దుడయ్యేటువంటి అవకాశం ఉంటుందేమో అనేటువంటి ఒక రకమైనటువంటి భయంతోనే బ్రహ్మ నవ్వుతూ ఆయనతో మాట్లాడబోతూ ఉన్నటువంటి విషయాలను ఈరోజు క్లాసులో మనం ఇప్పటి వరకు చూసినటువంటివి అవి. హరే కృష్ణ.
హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 42వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. బ్రహ్మోవాచ వాచ జానే త్వమీశం విశ్వస్య జానే త్వమీశం విశ్వస్య జానే త్వమీశం విశ్వస్య జగతో యోనిబీజయోః జగతో యోనిబీజయోః జగతో యోనిబీజయోః శక్తే శివస్య చ పరం శక్తే శివస్య చ పరం శక్తే శివస్య చ పరం ఏతద్బ్రహ్మ నిరంతరం ఏతద్బ్రహ్మ నిరంతరం ఏతద్బ్రహ్మ నిరంతరం బ్రహ్మోవాచ జానే త్వామీశం విశ్వస్య జగతో యోనిబీజయోః హరే కృష్ణ. జానే త్వామీశం విశ్వస్య జగతో యోనిబీజయోః శక్తే శివస్య చ పరం యత్తద్బ్రహ్మ నిరంతరం హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. వినిపిస్తుంది కదా మాతాజీ క్లియర్ గానే? ప్రభుజీ హరే కృష్ణ. బ్రహ్మోవాచ హరే కృష్ణ. మొత్తం శ్లోకం కదా చూసేది ఇప్పుడు. బ్రహ్మోవాచ జానే త్వమీశం విశ్వస్య జగతో యోనిబీజయోః శక్తే శివస్య చ పరం తద్బ్రహ్మ నిరంతరం హరే కృష్ణ. నిన్న మొన్న చదవని వాళ్ళు హ్యాండ్ రైజ్ చేయండి. అందరూ కూడా చదవడానికి ప్రయత్నం చేద్దాము. చదవండి. హరే కృష్ణ. గిరిజా మాతాజీ, శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు.
ఉంటుంది. బ్రహ్మోవాచ జానే త్వామీశం విశ్వస్య జగతో యోనిబీజయోః శక్తే శివస్య చ పరం యత్తత్ బ్రహ్మ నిరంతరం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. బ్రహ్మోవాచ జానే త్వామీశం విశ్వస్య జగతో యోని బీజయోః శక్తే శివస్య చ పరం యత్తత్ బ్రహ్మ నిరంతరం. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ. ఉమాపతి ప్రభు చదవండి. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ చదవండి. బ్రహ్మోవాచ జానే త్వామీశం విశ్వస్య జగతో యోని బీజయః శక్తే శివస్య చ పరం యద్బ్రహ్మ నిరంతరం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. బ్రహ్మ ఉవాచ బ్రహ్మదేవుడు పలికెను. జానే నేనెరుగుదను. త్వాం నీవు. ఈశం నియామకుడవు. విశ్వస్య సమస్త విశ్వమునకు. జగతః జగత్తుకు. యోని బీజయోః తల్లి తండ్రి రెండును. శక్తేః శక్తి. శివస్య శివుని యొక్క. చ మరియు పరం పరమగు. యత్ ఏదైతే. తత్ అది. బ్రహ్మ మార్పు లేనిది. నిరంతరం భౌతిక గుణరహితము. హరే కృష్ణ. భావముపై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాద్ కీ జై. బ్రహ్మదేవుడు ఇట్లు పలికెను. ఓ సదాశివా, సమస్త విశ్వమునకు నియామకుడవు మరియు జగత్తుకు యోని బీజ రూపుడవు నీవేనని నేనెరుగుదును. విశ్వమునకు పరమైనట్టి పరబ్రహ్మము కూడా నీవే. నిన్ను ఈ రీతిని నేనెరిగియున్నాను. హరే కృష్ణ. భాష్యము చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. చదువు. భాష్యంపై శీల ప్రభుపాద వారికి జై. శివుని నుండి తాను వందనములు స్వీకరించినప్పటికీ అతని స్థానము తనకన్నను మహోన్నతమైనదని బ్రహ్మదేవుడు ఎరుగును.
మూలస్థితి యందు శివుడు విష్ణువుల నడుమ భేదము లేకున్నను శివుడు విష్ణువునకు భిన్నమే ఎనుచు శివుని స్థానము బ్రహ్మ సంహిత యందు వర్ణింపబడినది. పెరుగునందున్న పాలు పెరుగుకు కారణమయ్యేది మూలముకు పాలకు భిన్నము కాదనుచు దీనికి ఉదాహరణము చెప్పబడినది. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ, ధన్యవాదాలు మాత. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 43వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. త్వమేవ భగవన్నేతః త్వమేవ భగవన్నేతత్. సరే, త్వమేవ భగవన్నేతత్ త్వమేవ భగవన్నేతత్ శివశక్త్యో స్వరూపయోః శివశక్త్యో స్వరూపయోః శివశక్త్యో స్వరూపయోః విశ్వం సృజసి పాస్యసి విశ్వం సృజసి పాస్యసి విశ్వం సృజసి పాస్యసి క్రీడన్నూర్నాపటో యతా క్రీడన్నూర్నాపటో యతా క్రీడన్నూర్నాపటో యతా హరే కృష్ణ. త్వమేవ భగవన్నేతత్ శివశక్త్యో స్వరూపయోః త్వమేవ భగవన్నేతత్ శివశక్త్యో స్వరూపయోః విశ్వం సృజసి పాస్యసి క్రీడాన్నూర్నాపటో యతా విశ్వం సృజసి పాస్యసి క్రీడన్నూర్నాపటో యతా హరే కృష్ణ. త్వమేవ భగవన్నేతత్ శివశక్త్యో స్వరూపయోః సృజసి పాస్యసి క్రీడన్నూర్నాపటో యతా విశ్వం సృజతి భాస్యస్తి క్రీడానుర్నాపటో యదా. ప్రభుజీ మీ వాయిస్ రావట్లేదు ప్రభుజీ.
హరే కృష్ణ ప్రభుజీ. ప్రభుజీకి నెట్ లేదు మాతాజీ, నెట్వర్క్ లేదు మాతాజీ. లక్ష్మి ప్రభుజీ వచ్చే వరకు వెయిట్ చేద్దామా? మీకు వచ్చింది హోస్ట్. హరే కృష్ణ లక్ష్మి ఓకే మాత. మాతాజీ. ఓకే మాతాజీ. రామకృష్ణ ప్రభుజీ హోస్ట్ ఇస్తున్నా ప్రభుజీ. హరే కృష్ణ. పర్లేదు మాతాజీ, ప్రభుజీ రాగానే ఇచ్చేసేయండి. ఓకే ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ హరే ప్రభుజీ. కృష్ణ ప్రభుజీ. చదివారా ఎవరైనా? లేదు ప్రభుజీ, చదవలేదు ప్రభుజీ. ఓకే కట్ అయింది ప్రభుజీ, స్క్రీన్ కూడా పోయింది. హరే ఓకే కృష్ణ. మాతాజీ పెడుతుంది. ఓకే ఒక్క నిమిషం. హరే కృష్ణ. సరళదేవి మాతాజీ, చాముండేశ్వరి మాతాజీ చదవండి. హరే హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. త్వమేవ భగవన్ ఏతత్ శివశక్త్యో స్వరూపయోః విశ్వం సృజతి పాస్యత్సి క్రీడన్నోర్నాపటో యథా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. చాముండేశ్వరి మాతాజీ హరే కృష్ణ ప్రభు. ప్రణామాలు. మాతాజీ. త్వమేవ భగవన్నేతచ్చిత్ చినశక్త్యో స్వరూపయోః విశ్వం సృజసి సాస్యత్సి క్రీడన్నూర్నాపటో యథా. హరే కృష్ణ ప్రభు. హరే కృష్ణ. వెంకట నరసింహదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ. త్వమేవ భగవన్నే చిత్తస్య భగవన్నే శక్త్యో స్వరూపయో విశ్వం సృజసి పాస్యత్సి క్రీడాన్నోరపటో యథా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంత ముందు చదవని వాళ్ళు ఎవరైనా ఉంటే ఒకళ్ళిద్దరు చదవ హ్యాండ్ రైజ్ చేయి. హరే కృష్ణ. ఇంట్రెస్ట్ సార్. శ్రీదీప్ మాతాజీ. మాధవి మాతాజీ. హరే కృష్ణ ప్రభు. ప్రణామం. త్వమేవ భగవన్నేతః శివశక్త్యో స్వరూపయోః విశ్వం సృజసి పాస్యత్సి క్రీడాన్నూర్నాపటో యథా. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. ప్రణామాలు చదవండి. త్వమేవ భగవన్నేతః శివశక్తోః స్వరూపయోః విశ్వం సృజసి పాస్యసి క్రీడన్నూర్నాపలో యథా. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. త్వమేవ భగవన్నేతః శివశక్త్యో స్వరూపయోః విశ్వం సృజసి పాస్యసి క్రీడన్నూర్నాపటో యథా. హరే హరే కృష్ణ. కృష్ణ. వైఎస్ లక్ష్మి మాతాజీ. ప్రణామాలు ప్రభుజీ. మాతాజీ చదవండి. త్వమేవ భగవన్నేతత్ శివశక్త్యో స్వరూపయోః విశ్వం సృజసి పాస్యత్సి క్రీడన్నూర్నాపటో యథా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. త్వం త్వం నీవు నీవు ఏవా ఏవా నిక్కముగా నిక్కముగా భగవన్ భగవన్ హే ప్రభు హే ప్రభు
ఏతత్ ఏతత్ ఈ ఈ శివశక్త్యోః శివశక్త్యోః నీ మంగళకర స్థితియందు స్థితుడవై నీ మంగళకర స్థితియందు స్థితుడవై స్వరూపయోః స్వరూపయోః నీ విస్తారముచే నీ విస్తారముచే విశ్వం విశ్వం ఈ విశ్వమును ఈ విశ్వమును సృజసి సృజసి సృజింతువు పాశి పోషింతువు అత్సి లయింతువు క్రీడన్ క్రీడగా పూర్ణపటః సాలెపురుగు గూడు యథా వలే హరే కృష్ణ రామకృష్ణ ప్రభు భాషించదు. ఓకే, ఒక నిమిషం. హే ప్రభు హరే కృష్ణ. హరే కృష్ణ ప్రభు చెప్పండి. మధ్యలో పోయింది ఏమిటో మరి మీది. ప్రభు మీరు మ్యూట్ అయ్యారు ప్రభుజీ. ఓకే ప్రభు, ఇప్పుడు వినిపిస్తుందా ప్రభు? వినిపిస్తుంది ప్రభుజీ. ఓకే హరే కృష్ణ. హే ప్రభు సాలెపురుగు తన గూడును సృజించి పోషించి లయింప చేయునట్లుగా నీవు నీ విస్తారము చేత ఈ విశ్వమును సృష్టించి పోషించి లయింప చేయుదువు. శ్రీ కృష్ణ రామకృష్ణ ప్రభు భాషించలేదు. హరే కృష్ణ. భాష్యము బై శ్రీ ప్రభుపాద్ కి జై. ఈ శ్లోకమునందు శివశక్తి అను పదము ప్రధానమైనది. శివ అనగా మంగళకరమని భావము. భగవానునికి అనేక శక్తులు కలవు, అవన్నీయును మంగళకరములు. బ్రహ్మ, విష్ణువు, మహేశ్వరుడు అతని గుణావతారములని పిలువబడుదురు. భౌతిక జగమునందు ఈ వివిధావతారములను మనము వివిధ కోణములలో పోల్చి పలుకుచుందుము. కానీ ఇవన్నీయును ఒకే పరమ మంగళకరుని విస్తారములైనందున మంగళకరములే అయి ఉన్నవి. ఒక గుణము ఇంకొక దానికన్నను తక్కువ లేదా ఎక్కువ అనుచు కొన్ని మార్లు మనము భావించినను అవన్నీయును మంగళమయములే. తమో గుణము ఇతర గుణములతో పోల్చినచో మిగుల హీనమైనదని భావింపబడినను ఉన్నతతర భావనలో అదియును మంగళప్రదమే. ప్రభుత్వమునందు విద్యాశాఖ మరియు నేర నిరోధక శాఖ రెండును ఉండుననిట దీనికి ఉపమానము కాగలదు. విషయము తెలియని వానికి నేర నిరోధక శాఖ అమంగళకరమైనదిగా తోచవచ్చును. కానీ ప్రభుత్వ దృష్ట్యా మాత్రము విద్యాశాఖ ఎంత ముఖ్యమో అదియును అంతే ముఖ్యము. కనుకనే ప్రభుత్వం ఎటువంటి భేదభావము లేకుండా ఆ రెండు శాఖలకును సమానముగా నిధులను కేటాయించుచుండును. ధన్యవాదాలు. ప్రభు మీరు మ్యూట్లో ఉన్నారు. ఓకే. హరే కృష్ణ. హరే కృష్ణ. ఇవి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాలు ఈ రెండు శ్లోకాలకు ఇవ్వబడినటువంటివి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా
चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगणललिता श्रीविशाखान्वितां च नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताकस्वामिनिति नामिने। नमाचार्यपादाय निताय कृपाप्रदायिने गौरकथादामदाय नगरग्रामतारिणे नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः। हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో మనం చూస్తూ ఉన్నటువంటి ఈ అంశంలో మరి ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ ఋషులు ఇంద్రాది దేవతలు ముకులిత హస్తులై శివునికి వందనాలు చేయడము, మరి ఆ విధంగా శివుడు మునులందరిలో కూడా అగ్రగణ్యుడిలాగా కనిపిస్తూ ఉన్నటువంటి దృశ్యాన్ని వాళ్ళు చూసి ఆ విధంగా, అలాగే ఆ శివుని యొక్క పాదపద్మాలు దేవదానవులు ఇరువురి చేత కూడా అర్పింపబడేటువంటి మహోన్నతమైనవి అని ఆ బ్రహ్మదేవుడు ఇక అక్కడ అని తెలిసినప్పటికీ కూడా, కానీ బ్రహ్మదేవుడును అక్కడికి వాళ్ళతో పాటు ఆ ఇంద్రాది దేవతలతో పాటు బ్రహ్మదేవుడు అక్కడికి రావడాన్ని చూడగానే శివుడు వెంటనే లేచి నిలబడి ఆయనకి వంగి నమస్కరించినటువంటి విషయాన్ని మనం చూసాము. అది మరి అంటే ఆ దేవదేవుడు శ్రీకృష్ణ భగవానుడు శివుడు అలాగే ఇతర భక్తులు ఆచరణాత్మకమైనటువంటి ఏదైతే మనము పెద్దలను గౌరవించాలో ఆదరించవలసినో ఆ ఆదరణమైనటువంటి విషయాన్ని ఆచరణాత్మకంగా చూపినటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేసినటువంటిది. అలాగే ఎప్పుడైతే శివుడు లేచి ఆ బ్రహ్మదేవుడికు నమస్కారాలు చేశాడో అక్కడ ఉన్నటువంటి మిగిలినటువంటి నారద మహర్షులందరూ కూడా ఆ బ్రహ్మదేవునికి వందనాలు కావించి ఉండటం జరిగింది. ఇక ఎప్పుడు ఆ విధంగా జరిగిన తదుపరి శివుడితో ఆ బ్రహ్మదేవుడు ఈ విధంగా మాట్లాడుతూ ఉన్నాడు అంటూ నిన్నటి వరకు మనం చూసినటువంటి, సో ఏం మాట్లాడుతున్నాడో ఆ అంశాలను మనకి ఇక్కడ మొదలవుతుంది. సో ఈ 42వ శ్లోకంలో ఆయన మైత్రేయముని చెప్తున్నారు బ్రహ్మ ఏ విధంగా మాట్లాడాడో విషయాన్ని విదురుడితో చెప్తూ ఉన్నటువంటిది.
బ్రహ్మోవాచ జానే త్వామీశం విశ్వస్య జగతో యోనిబీజయో శక్తే శివస్య చ పరం యత్తద్బ్రహ్మ నిరంతరం. బ్రహ్మ ఉవాచ అంటే బ్రహ్మదేవుడు పలికాడట, అక్కడ చెప్తూ ఉన్నటువంటి నవ్వుతూ శివునితో ఈ విధంగా మాట్లాడడం కొనసాగిస్తూ ఉన్నాడు, ప్రారంభించాడు అని చెప్తున్నారు కదా. బ్రహ్మ మాట్లాడుతూ ఉన్నాడట, బ్రహ్మదేవుడు పలికాడట. జానే త్వామీశం విశ్వస్య. మరి ఇక్కడ త్వాం అంటే నీవు, ఈశం విశ్వస్య జగతః అంటూ చెప్పబడుతుంది. అంటే ఈ జగత్ అంతటికి కూడా జానే నేను ఎరుగుదును, త్వాం అంటే నీవు, ఎవరు? సదాశివుడు. ఓ సదాశివ, సమస్త విశ్వమునకు నియామకుడవు మరియు జగత్తుకు యోని బీజ రూపుడువు అని నేను ఎరుగుదను. మరి ఇంకా చెప్తున్నాడు, పరం యత్తద్బ్రహ్మ నిరంతరం. నిరంతరము అంటే ఎల్లప్పుడూ కొనసాగున్నటువంటిది, అంటే భౌతిక గుణరహితమైనటువంటిది. భౌతిక గుణము అంటే ఇక్కడ నిరంతరము, భౌతికము అంటే ఏంది? అశాశ్వతమైనటువంటిది, తాత్కాలికమైనటువంటిది, భౌతికపరమైనటువంటిది ఇది. సో కనుక ఇక్కడ నిరంతరంగా కొనసాగేటువంటి అంటే ఇక్కడ చెప్తున్నట్టు ఈ విశ్వమునకు పరమైనట్టి పరబ్రహ్మము కూడా నీవే, నిన్ను నీవే అని నిన్ను నేను ఆ రీతిగా తెలుసుకొని ఉన్నాను. అంటే నీ యొక్క స్థితి ఏమిటి, నీ యొక్క గొప్పతనం ఏమిటి అనేది నాకు తెలుసు అంటూ బ్రహ్మ ఆయనని చెప్తూ ఉన్నటువంటి విషయం. ఎందుకంటే అక్కడ అంతకుముందు జరిగినటువంటి సంఘటనలో దక్షుడు తనను ఉన్నతిగా భావించి శివుడిని తక్కువగా అల్పుడుగా భావించి అవమానపరిచినటువంటి విషయం. సో కనుకనే నీ యొక్క స్థానం ఏమిటో నాకు తెలుసు. అందుకే అంటున్నాడు ఇక్కడ బ్రహ్మదేవుడు శివునితో, ఓ సదాశివ, సమస్త విశ్వమునకు నియామకుడవు మరియు జగత్తుకు యోని బీజ రూపుడవు నీవేనని నేను ఎరుగుదను. ఈ విశ్వమునకు పరమైనటువంటి పరబ్రహ్మం కూడా నీవే, నిన్ను ఈ రీతిని నేను ఎరిగియున్నాను అంటూ, అంటే శివుని యొక్క తత్వాన్ని, మహత్వాన్ని, మంగళకరమైనటువంటి ఆ తత్వాన్ని ఆయన తెలిసినటువంటి వాడుగా ఇక్కడ నవ్వుతూ ఆ బ్రహ్మ శివుడితో మాట్లాడుతూ ఉన్నటువంటి సంఘటనను ఇక్కడ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటిది. అలాగే శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో చెప్తున్నాడు. సో మరి ఎప్పుడైతే ఇంద్రాది దేవతలతో సహా బ్రహ్మదేవుడు కూడా శివుని దగ్గరకు వెళ్ళాడో, మరి అప్పుడు శివుడు అంటే ముందుగా ఇంద్రాది దేవతల నుండి శివుడు వందనాలు స్వీకరించిన పిదుప అక్కడ వచ్చిన వారిలో బ్రహ్మ కూడా ఉన్నాడు అని తెలిసి శివుడు లేచి నిలబడి వంగి ఆయనకు వందనాలు సమర్పించాడు. సో ఆ విధంగా శివుని నుండి బ్రహ్మదేవుడు వందనాలు స్వీకరించినప్పటికీ అతని యొక్క స్థానము తనకన్నా మహోన్నతమైనదని బ్రహ్మదేవుడు ఎరుగును. అదే ఆ శ్లోకంలో చెప్పినటువంటి విషయం కూడా. నీవు ఈ జగత్తుకు పరమైనటువంటి వాడవు, ఈ భౌతిక జగత్తుకు పరమైనటువంటి వాడవు, నీవే నియామకుడవు. సో కాబట్టి తల్లి తండ్రి ఈ భౌతిక జగత్తులో తల్లిదండ్రువు నీవే అంటూ ఆ శివుని యొక్క స్థానాన్ని ఎరిగినటువంటి బ్రహ్మదేవుడు ఆ విధంగా చెప్తూ ఉన్నాడు. మరి వాస్తవానికి మూలస్థితి యందు ఇక్కడ శ్రీల ప్రభుపాదుల వారు కూడా చెప్తూ ఉన్నటువంటిది, మూలస్థితి యందు శివుడు విష్ణువులు నడుమ భేదం లేదు, శివకేశవుల మధ్య భేదం లేదు అని చెప్తూ ఉంటుంటాం కదా. కానీ ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదులు, మూలస్థితి యందు శివుడు మరియు విష్ణువుల నడుమ భేదము లేకున్నను శివుడు విష్ణువునకు భిన్నమే అని శివుని స్థానము బ్రహ్మ సమిత యందు వర్ణింపబడినటువంటి విషయాన్ని, బ్రహ్మ సమితలో మహేషధామం గురించి ఆయన యొక్క స్థానం, ఎందుకంటే విష్ణు స్థానానికి
సరైనటువంటిది లేదు అనేటువంటి విషయం ఇక్కడ చెప్పబడినటువంటిది. సో కనుక మరలా ఇక్కడ మూల సిద్ధాంతపరంగా చూస్తే శివుడు విష్ణువుల మధ్య భేదం లేకున్నప్పటికీ కూడా వారి మధ్య కొంత భేదము అంటే ఏకత్వము భిన్నత్వము మనం సో అలా ఆ శివుడు విష్ణువుకు భిన్నము అనేటువంటి విషయాన్ని బ్రహ్మ సంహిత యందు వర్ణించబడినటువంటి విషయాన్ని. ఎందుకంటే పాలు పెరుగు మూలంగా పాలు పెరుగు పాల నుండి వచ్చినటువంటిదే పెరుగు. కానీ పాల నుండి పెరుగు ఉత్పన్నమవుతుంది కానీ పెరుగు తిరిగి పాలగా అయ్యేటువంటి అవకాశం లేదు. అలాగే ఇక్కడ విష్ణువు నుండి శివుడు రావడానికి అవకాశం తప్ప శివుడు మళ్ళీ విష్ణువుగా అయ్యేటువంటి ఇది లేదు. సో కనుకనే అంటే ఇది మనం జనరల్గా రివర్సబుల్ అండ్ ఇర్రివర్సబుల్గా చెప్తుంటాం కదా, ఆ ప్రాసెస్లో చూస్తే సో పెరుగునందున్న పాలు పెరుగుకు కారణమయ్యేది మూలము అయినప్పటికీ కూడా పాలకు ఆ పెరుగు భిన్నము కాదనుచు దీనిని ఉదాహరణగా చెప్పవచ్చు. అంటే పాల నుండి వచ్చినటువంటిదే అని చెప్పవచ్చు. కానీ కొంత మళ్ళీ భేదం చూస్తే పాల నుండి పెరుగును తీసుకురావచ్చు కానీ పెరుగు మళ్ళీ పాలుగా మారేటువంటి అవకాశం లేదు. కనుక శివుని స్థానము విష్ణువు స్థానాలు మూలము ఒకటే అయినప్పటికీ మూలంగా భేదం లేకపోయినప్పటికీ ఎలాగైతే పెరుగులో పాలే ఉన్నటువంటి పరిస్థితి చూస్తే సో అలా ఇప్పుడు శివుడిలో ఆయన దర్శిస్తూ ఉన్నటువంటిది ఏంటంటే విష్ణుతత్వాన్ని దర్శిస్తూ ఉన్నట్లుగా చెప్పబడుతూ ఉన్నారు. తదుపరి శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది కూడా అదే ఇక్కడ. సో ఈ జగత్తుకు మరి పరమైనటువంటి పరబ్రహ్మము నీవే అనేటువంటి దాంట్లో మరి శివుడు ఏ విధంగా విష్ణువు స్థానం నుండి వచ్చినటువంటి విషయాన్ని ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటిదిగా చెప్తున్నారు శ్రీల ప్రభువు. అందుకే తదుపరి శ్లోకంలో ఇంకా కొనసాగిస్తూ ఆ బ్రహ్మ చెప్పినటువంటి విషయాన్ని మైత్రేయి చెప్తూ త్వమేవ భగవన్నేత శివ శక్త్యో స్వరూపయోః విశ్వం సృజసి పాస్యత్సి క్రీడన్నూర్నాపటో యథా. ఇక్కడ నూర్నాపటో అనేటువంటిది ఏంటంటే సాలెపురుగు. సో త్వమేవా నీవు ఖచ్చితంగా భగవన్ ఏతద్ అంటే ఇక్కడ హే ప్రభు, ఇక్కడ హే భగవన్ అంటే ఏ ప్రభు అంటూ ఆయనని సంబోధిస్తూ అంటూ ఉన్నాడు. ఆ బ్రహ్మ ఇంకా కొనసాగిస్తూ ఈ విధంగా అంటున్నాడు, హే ప్రభు, సాలెపురుగు తన గూడును సృజించి పోషించి చేసినట్లుగా నీవు నీ విస్తారం చేత ఈ విశ్వమును సృష్టించి పోషించి లయింపచేయుదవు. అంటే ఇక్కడ ఆ బ్రహ్మ విష్ణు మహేశ్వరుల యొక్క స్థితికి మూలమైనటువంటి విష్ణువు గురించి చెప్తున్నట్లుగా చూడవచ్చు. ఎందుకంటే ఆ భగవంతుడి నుంచి వచ్చినటువంటి ఈ మూడు ఏవైతే గుణావతారాలుగా ఉన్నటువంటి సృష్టింపచేసేటువంటిది, లయింపచేసేటువంటిది, పోషించేటువంటి ఈ మూడు కూడా ఏ విధంగా అయితే మరి ఒక్కడే ఎలా సృష్టిస్తాడు, ఎలా పోషిస్తాడు, ఎలా లయింపచేస్తాడు అంటే ఇక్కడ బ్రహ్మ విష్ణు మహేశ్వరులకు మూలము ఒకటే అనేటువంటి విషయాన్ని చెప్తూ ఇక్కడ దీనికి ఈ భౌతిక జగత్తులో సాలెపురుగును తీసుకున్నట్లయితే అది తన యొక్క గూడును తను సృష్టిస్తుంది, అందులో కొంతకాలం ఉంటుంది, అంటే పోషించుకోబడుతున్నట్లుగా ఉంటుంది, ఆ గూడులో ఉంది. తిరిగి ఆ గూడును తానే మొత్తం తనలోకి తీసేసుకుంటూ ఉంటుంది. సో ఈ విశ్వం కూడా సృజించబడము ఆ భగవంతుని యొక్క ఒక అవతారం గుణ అవతారాలలో రజోగుణ అవతారం ద్వారా సృష్టించబడేటువంటిది. అలాగే పోషణ ఆయన యొక్క సత్వగుణ అవతారం ద్వారా పోషింపబడుతూ, అలాగే లయింప చేయడం తమోగుణ అవతార అధికారిగా ఉన్నటువంటి ఆయన చేత. సో ఎలాగైతే సాలెపురుగు గూడును సృజించి పోషించి లయింప చేస్తుందో అదేవిధంగా
నీవు ఈ విశ్వాన్ని సృష్టించి పోషించి లయింపచేయుదవు అంటూ చెప్తూ ఉన్నటువంటి. సో ముఖ్యంగా ఈ శ్లోకమునందు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఆయన చెప్తూ ఉన్నటువంటిది శివశక్తి అను పదము ప్రధానమైనటువంటిది. ఎందుకంటే ఇక్కడ ఆ చెప్పబడుతూ ఉన్నటువంటి ఈ శ్లోకంలో త్వమేవ భగవన్నేతద్ శివశక్త్యో అని చెప్పబడినట్టు. అంటే ఆ శివుని యొక్క మంగళకర స్థితి యందు, శివుడు అంటే మంగళకరమైనటువంటి స్థితి యందు స్థితుడై ఉన్నటువంటి వాడు. అటువంటి అందుకే అంటున్నాడు స్వరూపయో, నీ యొక్క విస్తారం నేను వెరుగుదును అని చెప్పి ఆయన చెప్తూ ఉన్నటువంటి. కనుక ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు శివశక్తి అను పదము ప్రధానమైనది. శివ అనగా మంగళకరము అని భావము. కాబట్టి భగవానునికి అనేకమైనటువంటి శక్తులు ఉన్నటువంటివి. ఆ శక్తులలో ఒకటి ఇక్కడ శివశక్తిగా చెప్పబడుతుంది. కానీ ఆ భగవంతుని యొక్క ఇంత ముందు కూడా మనకు చెప్పబడుతుంది అనేకాలుగా ఉండేటువంటి ఆ శక్తులలో భగవద్గీతలో కూడా భగవంతుడు చెప్తూ ఉండేటువంటి. మరి అవన్నీ కూడా ఆ భగవంతుని యొక్క శక్తులన్నీ కూడా మంగళకరమైనటువంటివి. అంటే మనం సాధారణంగా భగవత్ సంబంధంలో ఉన్నటువంటి ప్రతి విషయము కూడా మంగళకరమే అయినటువంటిది. అది రజోగుణమా, తమోగుణమా, సత్వగుణమా అనేది భగవత్ సంబంధంలో ఉన్నటువంటిది. అందుకే చెప్తారు మరి ఆ యమలోకానికి పోయినా అక్కడ భగవత్ స్మరణ కలిగి ఉంటే అది అక్కడ కూడా ఆ విధమైనటువంటి ఆనందం. సో కనుక ఆ భగవత్ సంబంధంతో ఉన్నటువంటిది ఏదైనా మంగళకరమైనటువంటిది. భగవత్ సంబంధం లేనటువంటిది ఏదైనా అమంగళకరమే అని చెప్తూ ఉంటుంటారు. మనం ఈ భౌతిక జగత్తులో భగవత్ సంబంధం లేకుండా ఎంతో ఆనందాన్ని, ఐశ్వర్యాలను ఇవన్నీ పొందుతూ ఉన్నాం అనుకుంటే అవన్నీ కూడా అమంగళకరం. సో అందుకే చెప్తుంటారు మంచి అంటే మంచి చెడులు అనేటువంటిది ఏదైతే భగవత్ సంబంధంలో మనం చేస్తూ ఉండేటువంటి ఉంటో అవన్నీ కూడా మంచిగానే చెప్పబడుతుంటాయి. భగవత్ సంబంధం లేని, భగవతత్వం లేని, శాస్త్ర సంబంధం లేనటువంటి ప్రతి విషయం కూడా చెడుగానే భావించవలసినటువంటిది. సో ఇక్కడ మరి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలో భగవంతుడికి ఉన్నటువంటి అనేకమైనటువంటి శక్తులు అవన్నీ కూడా మంగళకరములు. బ్రహ్మ, విష్ణు, మహేశ్వరుడు అతని యొక్క గుణావతారములు అని పిలువబడేటువంటివి కదా. మరి బ్రహ్మ సృష్టికర్తగాను, విష్ణువు పోషకుడుగాను, మహేశ్వరుడు లయకర్తగాను ఆ భగవంతుని యొక్క గుణ అవతారములుగానే ఉన్నటువంటి. మరి భౌతిక జగమునందు ఈ వివిధ అవతారముల నడుమ అంటే ఈ వివిధ అవతారాలు మనం వివిధ కోణా హరే కృష్ణ ప్రభుజీ, వాయిస్ రావట్లేదు ప్రభుజీ. నెట్వర్క్ ప్రాబ్లం ఉంటుంది. ప్రభుజీ మ్యూట్ ఉన్నారు ప్రభుజీ, అన్మ్యూట్ చేసి. హరే కృష్ణ ప్రభు. ఓకే ప్రభుజీ, ఇప్పుడే కట్ అయింది ప్రభుజీ. ఎక్కడి నుంచి కట్ అయింది ప్రభు? జస్ట్ ఇప్పుడే ప్రభుజీ, బ్రహ్మ, విష్ణు, మహేశ్వరులు ఈ గుణాల గురించి. ఓకే ప్రభు, హరే కృష్ణ. సో మరి ఈ భౌతిక జగత్ నందు వివిధ అవతారాలు వివిధ కోణాలుగా చూస్తూ ఉన్నప్పటికీ అన్నీ కూడా మంగళకరమైనటువంటివే. అన్ని విస్తారాలు కూడా మంగళకరమైనవే మనకి చూడడానికి దృశ్యంగా. ఎందుకంటే మనకి చెప్తూ ఉంటుంటారు ఒక్కొక్కసారి మనము ఒక్కలమే అయినప్పటికీ కూడా ఒకసారి చిన్న శిశువుగాను లేదా ఒక సంబంధాలు ఈ భౌతిక జగత్తుతో సంబంధాలు చూసినట్లయితే మొదట్లో మనము ఒక బిడ్డగా అంటే తల్లిదండ్రులకు పుత్రుడుగాను
పుత్రికగానో కనిపిస్తూ ఉంటాం. తదుపరి భర్తగానో భార్యగానో ఉండొచ్చు. ఆ తదుపరి తండ్రి తల్లిగా కావచ్చు. తదుపరి మళ్ళా తాతలు అమ్మమ్మలుగాను లేదా నాయనమ్మలుగాను అవుతూ ఉంటుంటాము. సో ఒకే వ్యక్తి ఈ విధంగా ఉన్నప్పుడు, సో అలాగే వివిధ కోణాలలో పోల్చి మనం చూస్తూ ఉన్నాము. అన్నీ ఒకటి ఆ భగవంతుని యొక్క విస్తారంలో. ఇంతకుముందు కూడా మనం చెప్పిన ప్రతిదీ కూడా భగవంతుని యొక్క అంశాలుగానే ఉన్నటువంటివి. మమైవాంశో జీవలోకే అంటూ చెప్పబడినటువంటి విధానంగా. సో కనుక కాకపోతే మనం చూసేటువంటి విషయాలను బట్టి, భావనలను బట్టి ఒక గుణము ఇంకొక గుణానికి భిన్నంగా కనిపించవచ్చు. ఒక్కోసారి ఎక్కువ తక్కువలుగా అని చెప్తాము. సాధారణంగా వివరించబడినటువంటి దాన్ని చూస్తే సత్వగుణము అనేటువంటిది సుఖాన్ని, ఆనందాన్ని కలగజేస్తుంది. కనుక సాత్వికమైనటువంటి ఆ సత్వగుణము మిగిలిన వాటితో పోలిస్తే ఉన్నతమైనదిగా చెప్తూ ఉంటుంటారు. దానికంటే కొంచెం తక్కువగా రజోగుణంగా చెప్పబడుతుంది. తర్వాత తమోగుణంగా పోల్చినప్పుడు సాధారణంగా చెప్తే ఈ 3 గుణాలలో తమో గుణము మిగిలిన రెండింటికంటే కూడా తక్కువగా హీనమైనదని భావింపబడుతూ ఉండేటువంటిది. మరి ఒక రకమైనటువంటి భావనలో అది కూడా మంగళప్రదమే అని చెప్తూ ఉన్నారు. దీనికి ఆయన ఒక ప్రభుత్వం దగ్గర 2 భిన్న శాఖలు ఉన్నట్లయితే లేదా ఎక్కువ శాఖలు ఉన్నాయనుకోండి, ఆ ప్రభుత్వము ఉదాహరణకు ఇక్కడ శ్రీల ప్రభుపాదులు వారు తీసుకుంటున్నటువంటిది విద్యాశాఖ మరియు నేర నిరోధక శాఖ, జైల శాఖ అని చెప్తుంటాం కదా. సాధారణంగా చూస్తే విద్యాశాఖ ఏమనిపిస్తూ ఉంటుంది, ఇది సమాజానికి అవసరమైనటువంటి విద్యను, మేధావులను తయారు చేస్తుంది, అందరికీ కూడా జ్ఞానాన్ని బోధిస్తుంది అని చెప్పవచ్చు, అనిపిస్తూ ఉంటుంది. నేర నిరోధక శాఖ, జైలు శాఖ చూస్తే శిక్షలు పడుతూ ఉంటాయి, కొంచెం భిన్నంగా కనిపిస్తూ ఉండొచ్చు. కానీ ప్రభుత్వ దృష్టిలో ప్రభుత్వము దానికి సంబంధించినటువంటి నిధులు కేటాయించాలన్నా, వాళ్ళని అపాయింట్ చేయాలన్నా విద్యాశాఖకు ఒక మంత్రి ఉంటాడు, దీనికి ఒక మంత్రి సపరేట్గానే ఉంటుంటుంది. సో మరి ప్రభుత్వం దృష్టిలో అన్నీ కూడా ఒకే విధంగా ఉంది. కానీ మనం చూసేటువంటి విధానంలో విద్యాశాఖ ఏమో ఉన్నతం ఒక రకంగా అనిపిస్తూ ఉంటుంది. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఈ రెండింటిని తీసుకొని ఆ గుణాల ప్రభావంతో సో భిన్నంగా కనిపించినప్పటికీ కూడా మరి ఉన్నతతరమైనటువంటి భావనలో ఉన్నప్పుడు అది మంగళప్రదమైనదే తమోగుణం కూడా అని చెప్పబడుతూ ఉన్నటువంటి. సో కాబట్టి అందుకనే భగవంతుడికి ఎటువంటి భేదం ఉండదు, శత్రుమిత్ర భేదాలు ఏవి కూడా ఉండవు. వీళ్ళు నా వాళ్ళు, ఇది నాకు అంటే ఈ వాడు సత్వగుణంలో ఉన్నవాడైనా, తమో గుణంలో ఉన్నవాడైనా, రజోగుణంలో ఉన్నవాడైనా. సో కనుకనే తమో గుణంలో ఉన్నవాడైనా ఆయనను ఆశ్రయించినట్లయితే ఆయన యొక్క భక్తుడుగా కాగలడు, అతడే ఉన్నతమైనటువంటి స్థితికి చేరుకోగలిగేటువంటి వాడు కూడా కాగలుగుతూ ఉన్నాడు. సో కనుక భగవంతుని యొక్క దృష్టిలో అన్నీ కూడా ఒకటే. సో అందుకే మనకి సాధారణంగా ప్రారంభ దశలో కొన్ని శిక్షణ నియమాలు ఇవన్నీ కూడా ఉంటాయి. లేకపోతే ఏమవుతుందంటే వాటి గురించి మనం సరైనటువంటి అవగాహనలో వాటిలో లేకుండేటువంటి ఒకసారి ఆ మాధుర్యాన్ని ఉన్నతమైనటువంటి స్థితికి చేరిన తర్వాత ఈ నియమ నిబంధనలు కూడా ఏవి అవసరం లేకుండా ఉండేటువంటి విషయాన్ని కూడా చెప్పబడుతూ ఉంటుంటుంది. సో కనుక ఇక్కడ అంటే సాధారణంగా శివుడు వేరు, ఇక్కడ ఏంటంటే బ్రహ్మ వేరు, విష్ణువు వేరు అనేటువంటి భావనలలో మనం ఉండి, అంటే వివిధ రకాలుగా ఆశ్రయించి ఆ భగవతత్వాన్ని, ఆ పరతత్వాన్ని చేరుకోవడానికి ఉండేటువంటి భిన్న మార్గాల్లో తప్ప వాస్తవికమైనటువంటి స్థితిని, ఆధ్యాత్మిక అనుభూతిని పొందిన తదుపరి ఇవి ఏమీ భేదము కాదు అనేటువంటి విషయాన్ని ఈ బ్రహ్మ చెప్తూ ఉన్నటువంటి అంశాల ద్వారా చెప్పబడుతుంది. సో కానీ పరతత్వంగా భగవానుడు మరలా వీటికి భిన్నత్వమే అనేటువంటి విషయాన్ని
ఎందుకంటే అన్నిటి ఆయన నుంచి వచ్చినటువంటి వివిధ అంశాలుగా ఉన్నటువంటివే బ్రహ్మ విష్ణు మహేశ్వరులు అనేటువంటి విషయాన్ని మనం ఇక్కడ చూస్తూ ఉన్నాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కీ జై. సో ఇది ఈరోజు మనం చూస్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. ప్రభుజీస్ మాతాజీ.